బట్టలన్నీ చండాలం చేసి చూడు. ఏదో నీట్గా ఉతుక్కుంటాం, స్నానం చేస్తాం, వస్తాం. దాని మీద నీళ్లు పోసి ఆ భోగిలో మట్టిలన్నీ అండుకొని నేను ఎవరిని ఏమన్నా, నన్ను ఏమనకుండా ఉంటే సార్. నేను అడిగి తినే నా కొడుకునే, అది నేను చెప్తున్నానుగా. ఆర్టీకు పోలీసులు అంటే అది నా తర్వాత. అది వీడియోలు కూడా కలుస్తాను. చూడు బట్టలన్నీ ఎలాగైపోయి నీళ్లు పోసి. ఆర్టీ పోతే చెప్తాంటే సంతోషంగా చెప్పండి. నేను దాని గురించి భయపడే పరాడే కాదు. నేను దొంగతనం చేశాను, లంచతనం చేశాను, అడుక్కుంటా. కంప్లైంట్ సంతోషంగా కంప్లైంట్ ఇవ్వాలి. నేను దాని గురించి ఏ ఫ్రాడ్ ఏం లేదు. నేను నన్ను వీక్ లోన్ వేసేస్తాను, సంతోషంగా వేయండి. ఒక నెల తిని సంతోషంగా వేయను. మీరంతా రైల్వే ఎంప్లాయీస్, అది నీళ్ళు పోయటమే నాకు. అవుతుందా? అవుతుంది. అక్కడ రోజులే ఎంతైనా చేసి మనకు నీళ్ళు పోస్తే సౌండ్ పక్కా సంతోషం. మీకు ఫోన్పేలు ఉంది, అది ఉంది, ఇది ఉంది. చక్కగా ఫోన్ చేయండి, వచ్చే స్టేషన్లో చూసుకుందాం. హలో, చెవిలో నీళ్ళు వెళ్ళిపోయి బుర్రు బుర్రు అంటుంది. సంతోషమా పని చేయను. ఆర్పీ రావాలని అమ్మా. మనకు ముందే ఒక సైడ్ చెవుడు వినపడదు. కోలుకుండా అంటే నా కోలుకుండా